경운기나 관리기는 서서 한다면 이 소형 트랙터는 앉아서 작업하니 피로감이 훨씬 덜하죠. 부속기만 교체하면 땅 갈기, 로터리, 두둑 만들기, 굴착, 비료주기, 제설까지. 후기를 보면 트레일러 달아 운반도 되니 이 한 대로 할 수 있는 작업이 참 많죠. 게다가 힘이 좋아 경사진 곳도 쑥쑥 올라가죠. 소규모 농가나 비닐하우스에서 사용하면 딱 좋을 것 같아요. 3년 AS도 가능하니 신중히 알아보고 선택하세요.